지금 뭐 하는 거냐면, 제가 우리 선생님한테 얘기하는 거니까 저희 선생님한테 반말하는 거예요. 네네. 플랫백잇이랑 앞에 로드 티컵을 좀 증가시키려고 하는 거고요. 네. 익스텐션이 리미트가 있어요. 플렉션 리미트가 있었는데 플렉션 리미트는 앞으로 굴곡 빼는 건 많이 좋아지셔서 지금 자 앞으로 다시 한번 가볼게요. 자 하나 엄지손가락으로 골반 돌려주셔야죠. 네 다시 천천히 나오시고 그래서 지금 그 뒤로 젖혀지는 신전 동작 증가 운동하는 거고요. 그다음에 조금 있다가 할 건 오른쪽으로 사이드 밴딩이라고 하는데 오른쪽으로 이렇게 기우는 동작들이 안 되세요 왼쪽보다. 그래서 오른쪽 기우는 동작을 증가시키는 동작을 해볼 거거든요. 네. 자 다시 천천히 하나 앞으로 다음 치 오실 때는 구리스 좀 발라보고 오시죠. 허리에다가 네 다시 제자리 오시고 네 한 번만 더 할게요. 자 다시 한 번 가세요. 하나 네 다시 오시고 네 자 이번엔 옆으로 기우는 거 한번 할게요. 자 옆으로 기우는 거 아니요 여기까지 잘하시다고 왜 오른쪽으로 기우래. 이쪽으로 빠져야죠. 이렇게 옆으로 돌려야죠. 천천히 오시고 제자리. 자 지금 목만 기우시는데 옆으로 굴러야 돼요. 네. 자 다시 하나 오른쪽 네 다시 제자리. 자 한 번만 더 할게요. 자 오른쪽 네 제자리. 이제 서 보셔야 돼요. 자, 팔 늘어뜨시고, 자, 앞으로 다시 한번 구부려 보시고요. 구부린 느낌은 어때요? 네, 다시 올라오시고. 자, 이제 뒤로 젖혀볼 거거든요. 자, 뒤로 한번 젖혀볼까요? 아까보다 많이 구부러지죠? 많이 젖혀지죠? 네. 한 50%도 더 증가하는 것 같은데, 뒤로 젖혀서. 네, 다시 올라가세요. 네. 자, 뒤로 다시 한번 젖혀볼게요. 자, 한 번 더. 네. 네. 다시 올라오세요. 다시 올라가세요. 네. 자, 이제 오른쪽 기우는 거 한번 볼게요. 기우는 것도 아까보다 많이 가죠? 그죠? 네. 다시 올라가세요. 자, 왼쪽 기울여 볼까요? 이제 왼쪽이 좀 더, 왼쪽 다시 가는군요. 네. 다시 제자리 오시고, 자, 오른쪽 한번 기울여볼게요, 다시. 왼쪽이랑 거의 비슷하죠? 네. 고생하셨습니다.